ศรัทธาสาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้อง ศรัทธาสาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันศุกร์ตี้ 15 เดือนกันยายน พุทธศักราช 2566 ซึ่งตรงกับเดือน 12 เหนือ เดือน 10 ใต้ ขึ้น 1 ค่ำ ญาติโยม วันนี้เป๋นวันเดือน 12 ออก 1 ค่ำ เป๋นวันศุกร์ วันศุกร์นี้ภาคก๋างคืน ต๋อนก๋างคืน 20 นาฬิกาเถิง 22 นาฬิกา จะได้มีโอกาสได้มาปบปะกับญาติโยมท่านสาธุชน มาฟังเตสน์ฟังธรรม หื้อข้อคิดสะกิดเตื๋อนใจ๋ แล้วก็แป๋งน้ำมนต์ออนไลน์ ฝากไปหื้อแก่ญาติโยมท่านสาธุชนแหมครั้งนึ่งในภาคก๋างคืน วันนี้เดือน 12 ออก 1 ค่ำ เดือน 12 เดือน 10 ใต้ ตางล้านนาของเฮาถือว่าเป๋นเดือนตี้เป๋นกาลตาน คือจะได้ทำบุญทำตานหื้อแก่เปตวิสัย สัมภเวสี ผู้ได้ล้มหายต๋ายจากขาดญาติขาดปี้ขาดน้อง และก็ทำบุญสุนตานหื้อแก่ญาติโหโยติกาของเฮา เป๋นก๋ำหนดเวลา 1 เดือน ญาติโยม 1 เดือนตั้งแต่เดือน 12 ออก 1 ค่ำไปเถิงเดือน 12 ดับ เฮาก็นิยมทำบุญทำตาน ตานเตสน์ตานธรรม ตานกั๋วข้าวขันข้าวหื้อแก่ป้อเฒ่าแม่หม่อน ญาติมิตร เป๋นป้อเป๋นแม่ตี้ล้มหายต๋ายจาก ในธรรมเปตพีชาดกท่านได้กล่าวว่า เดือน 12 เนี่ย จายมภิบาล ได้ปล่อยสัตว์นรกตังหลาย มาฮับของกิ๋นของตานจากวงศ์วานปี้น้องอันอยู่แห่งห้องและเมืองคน เปตวิสัยตังหลายออกจากนรก เปื้อจะฮับของกิ๋นของตาน จะได้ไปผุดไปเกิดในสัมปรายภพตี้ดี ก็จะต้องออกมา ไปทำอนัตสัญญาณต่างๆ หื้อปี้น้องวงศ์วานญาติมิตรตังหลายได้ยินได้ฟัง เช่น ไปตบตี๋ต่อยต๋ามฟงต๋ามฝา ไปขี่ถ้วยขี่จ๊อน เตียวซอบซอบแซบแซบ ก๋างถนนหนตางก็อู้กั๋นอุ้มอุ้มอ้ำอ้ำ ก๋านอู้กั๋นนี่ ผีตังหลายนี่ฟังบ่เป๋นสัปปะระ บ่เป๋นกำคน เปิ้นมีภาษาของเปิ้น แต่ในธรรมได้กล่าวว่า 1 เดือนเนี่ยเป๋นก๋ำหนดเวลา เขาจะมาฮับส่องกิ๋นของตาน เปตตังหลายไปปะกั๋น เดินตางกั๋นไปเซาะหาญาติปี้น้อง บางทีญาติปี้น้องกึ๊ดไว้แล้ว ว่าเถิงกาลเวลาเดือน 12 ก็จะได้ตานข้าวสลากภัต ตานกั๋วข้าวขันข้าว ตานเตสน์ตานธรรม พอเขาออกมาปุ๊บ มาปะของกิ๋นของตาน ได้เสวยได้กิ๋นได้ตาน ก็จะได้ไปสู่สุคติภพภูมิตี้ดีต่อไป แต่เปรตตังหลายตี้เดินไปต๋ามบ้านน้อยกลองใหญ่ถนนหนตาง ไปปะใส่กั๋น มันก็ถามว่า ต้านได้ฮับของกิ๋นของตานเลอกา เปรตบางตั๋วก็ว่า เออ ได้ฮับแล้ว ได้ฮับแล้ว เพราะว่าลูกหลานได้กึ๊ดกิ๋นกึ๊ดตานไว้ เปรตบางต๋นบางตั๋วก็บอกว่า ยังข้ายังบ่ได้ฮับเตื้อ เซาะหาเขาบ่ปะ เขาย้ายบ้านย้ายจอง ขายตี้บ้านตี้จองเหียหมด บ่ฮู้ไปอยู่ตางใดนะ เนี่ย ก๋ำหนดเวลา 1 เดือน ถ้าใก้จะหมดเดือน 12 ก็ยังเซาะหาบ่ปะเตื้อ ก็มีใจ๋เววนระหกระเหินไปทั่ว แล้วก็มาน้อยเนื้อต่ำใจ๋ เปตวิสัตว์ตังหลายเนี่ย มาน้อยเนื้อต่ำใจ๋ ว่าอันลูกหลานยังบ่กึ๊ดกิ๋นกึ๊ดตานหื้อ ก่อนตี้อันได้เกิดเป๋นจาติเป๋นคนเมื่อก่อน ก็บ่ได้ทำบุญทำกุศลเตื่อมแท่งไว้ เป๋นเสบียงตาน เมาเซาะว่าหากิ๋นขึ้นล่องต่องเตียว กึ๊ดว่าแก่ตั๋วแล้วจะก้อยเข้าวัดเข้าวา กิ๋นตานนั้นกิ๋นตานนี้ ปฏิบัติธรรม แต่บ่เป๋นอย่างอั้นสักกำนึ่งอะ มันปังกะงางลงเหียก่อน ต๋ายเหียก่อน ต๋ายละเข้าละของ ตี้เซาะหาไว้ หื้อลูกหลานได้สืบแตนเข้าของสัมปตินั้น ลูกหลานตังหลาย สืบแตนเข้าของสัมปติของป้อไม้แม่ไว้ ซ้ำเป๋นคนอัฏฐะพลาหาผญาปัญญาบ่ได้ บ่กึ๊ดเถิงบุญกุศลบุญปารมีป้อแม่ได้ชุบเลี้ยง เมื่อยังอันจาติอันเกิดเป๋นคน เปรตตังหลายเนี่ย มันมาจ่มตั๋วเองนะ จ่มน้อยเนื้อต่ำใจ๋ จ่มตั๋วเองตั๋วเก่า พละพลายไปเถิงลูกเต้า ลูกเต้าตี้สืบแตนเข้าของสัมปติของป้อแม่ไว้ บ่กึ๊ดกิ๋นกึ๊ดตาน พละพลายว่าหื้อเขาวินาศฉิบหายวายครัว อย่างเนี้ย ธรรมได้กล่าวไว้อย่างนั้น ญาติโยม เพราะฉะนั้นโอกาสเดือน 12 เดือน 12 เป๋นเดือนกันยา เป๋นเดือนกั้นเดือนอยาก ญาติโยม มนุษย์คนเฮาสมัยก่อน เฮาจะกั้นข้าวอยากน้ำก็เดือน 12 ข้าวจะหมดยุงหมดฉางหมดหลองก็เดือน 12 จากเดือน 12 ไปก็จะเป๋นเดือนเกี๋ยงเดือนยี่ ข้าวใหม่น้ำหวาน ข้าวดงข้าวดอ ข้าวไฮ่หยังก็จะออกมา แต่ช่วงเดือน 12 นี่เป๋นเดือนสุดท้ายของก๋านดำรงชีวิต ข้าวก็จะหมดยุงหมดฉางหมดหลองไปหมด ความกั้นอยากก็จะเกิดขึ้นในมนุษย์ แต่ว่านรกก็เหมือนกั๋น ญาติโยม นรกก็คงจะเลี้ยงบ่ไหวอะ คนไปอยู่กั๋นนัก หม้อนรกนี่บึดบึดบึดนะ จ่าโยมพีบาลว่า เออ ป่อยเขาไป ไปเซาะกิ๋นของตานจากวงวานปี้น้องลูกหลานอันอยู่แห่งห้องเมืองคน นะ จึงเป๋นคตินิยมว่า ก๋านตานหาป้อหาแม่หาปี้หาน้องในเดือน 12 เป๋นก๋านตานใหญ่ ตานใหญ่ตี้สำคัญนะก็คือตานข้าวสลากภัต อย่างเดือน 12 เป็งนี่ญาติโยมนะ วัดใหญ่อย่างวัดพระสิงห์เจียงใหม่ วัดพระธาตุศรีจอมตอง วัดพระธาตุหริภุญชัยละปูนเนี่ย เปิ้นจะจัดงานตานข้าวสลาก สลากใหญ่ สลากย้อม สลากโต้ก โยกใหญ่ สลากในเหอ คำว่าสลากในเหอนี่เปิ้นแจกเส้นหลาย คือไปเซาะเจ้าภาพเจ้าศรัทธาคนเดียว โละโละละละ เป๋นดีม่วนดีงัน ตุ๊เจ้าก็ไปเอิ้นหาศรัทธาจื้อนี้มีไหนเหอ เอี่ย ถ้าปะเจ้าภาพก็ปั๋นปอนน้อยเดียว และสลากโจ๊ก โจ๊กใหญ่ สลากโจ๊ก สลากย้อมนั้นเป๋นต้นใหญ่ โอ้ มีเครื่องอัฐบริขาร เสื้อผ้าอาภรณ์ ตี้นอนหมอนมุ้ง บางทีก็มีเผียวตู้เย็น โทรทัศน์ ตานหาป้อหาแม่เป๋นสลากโจ๊กใหญ่ เท่าตี้ได้ไปสังเกตและไปร่วมงานตี้วัดพระธาตุหริภุญชัย หลายปี๋ละตี้ผ่านป๊นมา ตางบ้านเฮาก็เหมือนกั๋น ญาติโยม อย่างอำเภอฝาง แม่อาย ไชยปราการนี่ ก็ถือว่าเป๋นงานประจ๋ำปี๋ เป๋นงานประจ๋ำวัด จะมีก๋านตานสลากพัดทุกบ้านทุกวัดทุกวา และหัววัดเปิ้นก็จะเติงกั๋นละนะ หัววัดตี้เติงกั๋น ไปกิ๋นไปตานหลิ่งลู่ไปมาหาสู่กั๋นนะ นี่มีก๋านตานทุกวัด ก๋านตานข้าวสลากพัด ปัจจัยตี้ได้จากก๋านตานถือว่าเป๋นรายได้ประจ๋ำปี๋ รายได้ประจ๋ำปี๋ บางวัดเปิ้นมีศรัทธาหลวงหลาย ถามว่าได้เป๋นแสน ญาติโยม ได้เป๋นแสน ญาติโยมได้เกียมตาน ตานเสวยไปหน้า ตานหาป้อหาแม่ ตานหาสรรพสัตว์ตังหลาย ตานหื้อเตวบุตรเตวดาเทพารักษ์ แต่บางวัดก็เหลือนิดๆ หน่อยๆ เป๋นค่าฟงค่าไฟของวัดวาอารามไป นี่เป๋นก๋านกิ๋นก๋านตานข้าวสลากพัดประจ๋ำปี๋ แต่ละวัดละวาก็มีหัววัดเติงกั๋น นี่เป๋นสิ่งตี้ดี ตางวัดพระบาทอุดมนี่ก็จะตาน วันนี้วันตี้ 1 วันนี้วันตี้ 15 ปุ้นไปตานวันตี้ 1 เดือนตุลาคม ญาติโยมนะ ตรงกับวันอาทิตย์ แรม 2 ค่ำ แรม 2 ค่ำ จะทำบุญทำตานในวันตี้ 1 เดือนตุลาคม แรม 2 ค่ำ อันนี้ก็เป๋นกาละตาน ญาติโยมท่านสาธุชนตังหลายก็เตรียมเนื้อเตรียมตั๋วเตรียมใจ๋ แป๋งต้นสลากพัด แป๋งก๋วยน้อย เอาไปตานวัดเฮา ตานวัดอื่นตี้เฮาเกยลู่เกยตานตวยกั๋น วันนี้ได้มาปะมาปบญาติโยม เมื่อคืนตี้แล้วนี่เป๋นวันพระวันศีล วันเดือน 14 ดับ วันตี้ 14 เดือน 11 ดับนะ ก็ได้ฮับนิมนต์หื้อไปเตสน์ไปแสดงธรรม ณ ตี้วัดโพธิ์ทอง วัดบ้านลานในใน วัดบ้านลานใน ลานนา บ้านลานนา ลานใน ซึ่งเป๋นชุมชนของปี้น้องไทยใหญ่ ทั้งตี้อยู่ดั้งเดิมและทั้งตี้อพยพยกย้ายมาอยู่ มีคนนอนจองตะคืนนี้ ถามป้ออาจ๋ารย์เจเลขจร ป้ออาจ๋ารย์ประจ๋ำวัดว่ามีคนนอนจองนอนวัดเต้าใด เปิ้นนั่งเต็มในวิหาร ทั้งหมด 204 คนว่าญาติโยม เป๋นอุบาสิกาแม่ญิงเหีย 100 กว่า 150 ป๋าย นอกนั้นก็จะเป๋นป้อจาย ป้อจายบ่หลายเต้าใด เปิ้นนุ่งชุดขาว ห่มขาว ใส่ลูกประคำ ไปเถิงตี้หั้นก็เถิง 7 โมง 45 นาที ก็ไปรอ 15 นาที เตรียมความพร้อม เปิ้นนั่งพับเพียบเรียบร้อยกั๋นหมด ใผบ่อู้บ่จ๋าบ่สนทนากั๋น เสร็จแล้วก็เริ่มพิธีจุดธูปจุดเทียน โดยป้อหลวงหมู่บ้านได้ประธานจุดธูปจุดเทียน เปิ้นก็นำไหว้สาไหว้พระ ไหว้สาไหว้พระแล้วก็มีขันตอ ขันตอนี่ก็คือมีขันดอกไม้ มากล่าวโยงว่าพร้อมกั๋น โอกาสะ โอกาสะ ขันต่อพระพุทธพระธรรมพระสงฆ์ แล้วก็เอาขันประเคน ขันประเคน แต่ศีลนี่เปิ้นฮับศีลแปดหมดละ ฮับศีลแปดหมด บ่มีศีลห้า เพราะคนเฒ่าไปนอนจองนอนวัด ฮับศีลแปด อุโบสถศีล จากนั้นก็ป้ออาจ๋ารย์เปิ้นอาราธนาธรรม ขอฟังเตสน์ฟังธรรม ก็แสดงธรรมหื้อแก่ญาติโยมอุบาสกอุบาสิกา เมื่อคืนนั้นแสดงธรรมเรื่องพุทธประวัติ ตั้งแต่ชาตกาลของเจ้าชายสิทธัตถะเริ่มต้น อยู่ตี้กรุงกบิลพัสดุ์ ลำดับมาจ๋นได้ตรัสรู้ธรรม ตรัสรู้ธรรมแล้วก็วกหาธรรมะ ตี้พระองค์ได้นำธรรมะไปตีแผ่เผยแผ่ เป๋นหลักใหญ่อยู่สามประก๋าน หลักธรรมเมื่อคืนได้เตสน์ไปก็คือ หนึ่ง สัพพะปาปัสสะอะกะระณัง ก๋านไม่กระทำบาปทั้งปวง สอง กุสลสูปสัมปทา ก๋านทำกุศล คุณงามความดีให้เถิงพร้อม สาม สจิตตปริโยทปนัง ก๋านชำระจิตใจ๋ของตนเองให้ขาวให้สะอาด เอตังพุทธานาสาสนัง ธรรมสามอย่างเนี้ยเป๋นกำสั่งสอนของพระพุทธเจ้าทั้งหลาย นี่ก็ได้เตสน์ได้เตสนา ใจ๊เวลา 1 ชั่วโมง ญาติโยมนะ 1 ชั่วโมงเป๊ะ 9 โมงก็จบ จบแล้วก็เปิ้นก็มาประเคน ประเคนต้น ต้นนึ่งเป๋นต้นกัณฑ์เตสน์สำหรับหลวงป้อ เป๋นค่ารถค่าคนขับรถหยังต่างๆ และแหมสองต้นนั้น เป๋นต้นก๋องทุนอาพาธสงฆ์ ญาติโยมนะ เมื่อคืนตี้แล้วนี่ ตางวัดโพธิ์ทอง บ้านลานใน เปิ้นตานก๋องทุนอาพาธสงฆ์ นับปัจจัยได้ 2,940 บาทนะ 2,940 บาท และขออนุโมทนาสาธุมา ณ โอกาส แล้วก็ป้อนางขจร แล้วก็อุบาสิกาท่านนึ่งก็ถวายเป๋นค่าน้ำค่าไฟ ไฟฟ้าสถานี ท่านละ 200 ได้รับเรียบร้อยแล้ว โมทนาสาธุ ฮับปอนแล้วญาติโยม ถามป้อนางขจรก็บอกว่า วันนี้เป๋นวันตานข้าวล้นบาตรว่ะ ญาติโยม ข้าวล้นบาตรของศรัทธาประเพณีปี้น้องไตใหญ่ ตี้วัดโพธิ์ทองบ้านลาน ของตี้เปิ้นเอาใส่กระสอบน่ะ มีห้าหกกระสอบ มีข้าวสารสองกระสอบ นอกจากนั้นก็มีผลหมากรากไม้ บ่าเต้าบ่าแตง ฟักแฟงแตงขวา ตรงโต๊ะใส่รถ ตรงโต๊ะใส่รถ วันนี้ก็นำมาเถิงวัด แต่ว่าวันพูกนี้ก็จะได้ทำสำรับกับข้าวเลี้ยง ผู้เฒ่าผู้แก่ป้อแม่ศรัทธา ไปประพฤติปฏิบัติธรรมประจ๋ำวันเสาร์ วันพูกนี้วันเสาร์ตี้ 16 นะ ได้ประพฤติปฏิบัติธรรมประจ๋ำวันเสาร์ในวันพูก เนี่ย ก็ต้องอยู่วัดอยู่วา นำพาญาติโยมไหว้พระสวดมนต์นะ ไหว้พระสวดมนต์ แล้วก็ต๋อนสายมาประมาณ 10 โมง 10 โมงนี่ก็จะไปส่งศพนายดวงเดช ทรายคำ อายุ 60 ปี๋ วัดบ้านสันเวียงมูล สันป่าคา นำไหว้พระสวดมนต์ก่อน แล้วก็จะได้ไปส่งศพนายดวงเดช ทรายคำ เนี่ย ญาติโยม อันนี้ก็แจ้งรายก๋าน โมทนาสาธุเน่อ ปี้น้องชุมชนใหญ่ อุบาสกอุบาสิกา ป้อศีลแม่ศีล ตี้ได้ไปนอนจองนอนวัด ตี้วัดโพธิ์ทองบ้านลานใน โดยก๋านนำของป้ออาจ๋ารย์ขจร แล้วก็ พระบดีกาอินสรเจ้าอาวาส ได้จัดงานผ่านไปเรียบร้อย งานทำบุญตักข้าวล้นบาตร เพื่อถวายอุทิศส่วนกุศลหื้อแก่ญาติโยมผู้วายชนม์ไป โมทนาสาธุ วันพรุ่งนี้วันอาทิตย์ วันฮือนะ วันพรุ่งนี้วันตี้ 16 วันฮือนี้วันอาทิตย์ก็จะมีก๋านเริ่มทำบุญตานข้าวสลากภัต ดูเหมือนจะเป๋นวัดท่าตอนพระอารามหลวง วันพูกวันฮือนี่ก็จะได้ไปฮ่วม แต่ตี้วัดพระธาตุศรีสองเมืองบ่ได้ไปเนาะ เปิ้นตานวันตี้ 16 ตี้ 16 หรือ 17 เนี่ย ฟังข่าวอยู่ ก็ญาติโยมอยู่ต๋ามใก้ต๋ามฮิมก็เอาเปาะเอาหยังไปกิ๋นไปตานหลิ่งลู่ตวยกั๋นหื้อผ่านป๊นประเพณีไป เพราะตี้หั้นนะ ตี้หั้นน่ะ ตี้โก้งดอยนางแก้วเนี่ย ญาติโยม รถไปพังไปเผลอไปจนกั๋น อุบัติเหตุเกิดหลายครั้ง เพราะตี้หั้นเป๋นถนนโค้งขึ้นดอย เบรกบ่อยู่กา ถลายถลายไปกา แล้วก็จิตวิญญาณของผู้ต๋ายนั้น มันก็จะเหเร่ร่อนไปในตี้ต่างๆ แต่ถ้าเฮามีจุดก๋านตานตี้พระธาตุศรีสองเมืองเนี่ย เขาก็จะไปกั๋นหั้นน่ะ หมู่เปตวิสัยตังหลายตี้บ่มีญาติปี้น้อง ก็จะไปฮับของกิ๋นของตาน ก๋านตานข้าวสลากตี้หั้น ก็บอกหื้อครูบาอาจ๋ารย์ตี้จัดรายก๋านคลื่นสีขาว ต้านพระครูอภิวัฒน์ วัฒนวิกรม หลวงพ่อบ่ได้ไปฮ่วม ปี๋นี้ก็อนุโมทนาสาธุตวยกับทุกท่านเนาะ ตานหื้อเปตวิสัยก่อน โยงกิ๋นโยงตาน หยาดน้ำหื้อแก่เปตวิสัย ตี้เขาบ่มีตี้อยู่ตี้กิ๋น หื้อฮับของกิ๋นของตาน นี่เป๋นเดือน 12 ออกนี่ญาติโยม วันนี้ได้มาปะมาปบญาติโยมต้านสาธุชนตังหลาย ก็ปอสมควรแก่กาละเวลา ตะวานี้ก็ฝนตกลงมาอย่างม่วนอย่างงัน ต๋อนก๋างวันตะวานี้นะ ฝนตก ฝนซึง น้ำก็เจิ่ง น้ำนึ่ง น้ำนอง น้ำใจ๋นี่ก็นองมา ตะวาเนี่ย น้ำใจ๋ตี้ผ่าศูนย์ก๋างอำเภอฝาง น้ำใจ๋ น้ำมาว แล้วก็ตี้ตางวัดพระบาทอุดมนี่ก็ไม้หัก ไม้หัก มันมีไม้ใหญ่หลายต้น ญาติโยม ไม้แดง แล้วก็ไม้เหว ต้นนี้ 12 คนอ้อมบ่จอดนะ มันใหญ่ มันก็หักกิ่งโค่นโก๊งลงมาใส่หลังคาใส่หยัง พระเณรก็ช่วยกั๋นเก็บกั๋นกวาดทำความสะอาด นี่เป๋นเรื่องของฟ้าของฝน เรื่องของพายุตี้มันพัดเข้ามา ฝนตกทีไรตี้ไหนก็ทำหื้อเกิดความแช่มชื่น เบิกบานแก่สถานะตี้นั้น เอาละ ญาติโยมต้านสาธุชนตังหลาย ฝากธรรมะช็อตๆ สั้นๆ หื้อต้านตังหลายว่า ไก่จะงามก็เพราะขน คนจะงามก็เพราะแต่ง คนที่ไม่เสริมไม่แต่ง งามด้วยคุณธรรมสองประการ คือขันติ ความอดทน โสรจะ คือความเสงี่ยมเจียมตนนะ อยากจะเป็นคนงาม อย่าไปวู่วามโกรธง่าย ทำตนเห็นแก่ได้ จะไปหวังน้ำใจจากเพื่อนจากฝูง เฮาจะสวยจะงาม ก็พยายามอดทน ทนกลากกำ ทนต่อทำการทำงาน ทนต่อความลำบาก สุดท้ายทนต่อความเจ็บใจ๋นี่ สุดยอดของความอดทน ฝากหลักธรรมะ ญาติโยมต้านสาธุชนตังหลายมา ณ โอกาสนี้ รายการธรรมะประทีปส่องตางต้องขอลาก่อน ขอผู้ฟังจงตั้งมั่นจิตหรรษา ด้วยธรรมะขององค์พระพุทธา ได้นำพาให้เกิดความสุขสงบเย็น ขอเจริญพร ำตำนาน ผ่านทุกรุ่น องค์บุญหลวงพ่อแก้วทันตะจิตโต มีบุญญาบารมีมากโข มีพุทโธเป็นที่นำทาง แคว้นแดนกำเนิด เกิดมา บ้านสันป่าคา อำเภอแม่อาย ตำบลแม่สาว ของเมืองเชียงใหม่ แก้